없으면 손해보는 꿀템 소개. 바로 이 스마트 테이블 냉장고 무선 충전, 서랍식 가열 서랍형. 책상 위에 늘어놓은 충전선 때문에 답답하셨죠? 이제 이 테이블 위에 스마트폰을 그냥 올려놓기만 하면 무선 충전이 가능하니 너무 좋던데요? 그리고 서랍식 냉장고 덕분에 음료나 간식을 시원하게 보관할 수 있어요. 가열 기능도 있어서 따뜻한 커피 한 잔도 언제든지 마실 수 있으니 속이 다 시원해요. 세련된 화이트 컬러로 인테리어에도 딱 속이 시원해지는 이 꿀템 추천해요.